వెల్కమ్ టు నిఖిలా డైరీస్. అందరూ ఎలా ఉన్నారు? ఈరోజు ఇంకో మంచి రెసిపీతో మీ ముందుకు వచ్చేసాను. అదేంటో తెలుసా? గుమ్మడికాయ దప్పలం. ఇది మన తెలుగింటి సాంప్రదాయకరమైన వంట. ఎంతో పాత కాలం నుంచి వస్తుంది. ఇంత ట్రెడిషనల్ వంట ఇది. సో ఇది ఎలా చేస్తారో తెలుసుకునే ముందు నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అని క్లిక్ చేయగానే నేను వీడియోస్ పెట్టగానే మీకు నోటిఫికేషన్స్ అయితే వెంటనే వస్తాయి. అలాగే ఈ గుమ్మడికాయ దప్పలం కూర ఎంతమందికి తెలుసు అనేది నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయడం కూడా అస్సలు మర్చిపోకండి. మరి మన తెలుగింటి సాంప్రదాయకరమైన వంట ఎలా చేస్తారో తెలుసుకుందామా? ఏమాత్రం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం, ఓకేనా? ఫస్ట్ దీనికోసం మనం ఒక గుమ్మడికాయ అయితే తీసుకుందాం. నేను తీసుకున్నాను కదా, ఇది గుమ్మడికాయ, ఒక చిన్న మీడియం సైజ్ గుమ్మడికాయ అనమాట. ఇది మంచి లేతగా ఉంది, ముద్రిపోయినా పర్లేదు, ఏం ప్రాబ్లం లేదు, టేస్టీ బాగుంటుంది. ఇప్పుడు దీన్ని చెక్కుతో సహా ముక్కలుగా కోసి పక్కన పెట్టుకోండి. అలాగే ఈ దప్పలానికి మనకు ఒక పొడి అయితే చేసుకోవాలి. ఆ పొడి ఎలా చేసుకోవాలని తెలుసుకుందాం. స్టవ్ మీద బాండి పెట్టేసి ఒక 5-6 ఎండుమిరపకాయలు వేసేసి అవి కొంచెం దోరగా వేయించండి. అలాగే ఇప్పుడు కొంచెం పచ్చెనగపప్పు, కొంచెం మెంతులు, కొంచెం ధనియాలు అన్నీ ఒక్కొక్క స్పూన్ వేసేసి అవి కూడా ఫ్రై చేసుకోండి. మెంతులు కొంచెం తక్కువ వేసుకోండి, ఎందుకంటే చేదుగా ఉంటాయి కదా. అవన్నీ దోరగా వేయించుకొని మంచి సువాసన వస్తున్నప్పుడు పక్కన పెట్టేసి అవి పొడి చేసి పెట్టుకోండి. ఇప్పుడు కూరకు సరిపడా బాండీ తీసేసుకొని లేకపోతే ఒక గిన్నె తీసుకొని అందులో కొంచెం ఆయిల్ వేసి, ఆయిల్ హీట్ అయిన తర్వాత కొంచెం ఆవాలు వేయండి. ఇంకేం అవసరం, తాలిం గింజలు, ఆవాలు వేస్తే సరిపోతుంది. ఇప్పుడు ఆవాలు తర్వాత ఒక ఉల్లిపాయ తీసుకొని పొడుగుగా కట్ చేసుకున్నాను. ఆ ఉల్లిపాయలు కూడా వేసేసి చక్కగా ఫ్రై చేసుకోండి గోల్డెన్ కలర్ వచ్చేంత వరకు. ఇవి కొంచెం ఫ్రై అయిపోయినాక 2 పచ్చిమిరపకాయలు తీసుకొని మజ్జిగ కట్ చేసుకొని అవి కూడా వేసుకొని కొంచెం ఫ్రై చేసుకోండి. చాలా తొందరగా అయిపోతుంది కర్రీ, అంతే టేస్ట్గా కూడా ఉంటుంది. అవి కూడా కొంచెం ఫ్రై అయిపోయినాక ఇప్పుడు కొంచెం కరివేపాకు వేసుకొని అవి కూడా ఫ్రై చేసుకోండి. చూసారా, అన్నీ చక్కగా ఫ్రై అయిపోయినాయి. ఇప్పుడు ముందుగా మనం గుమ్మడికాయ ముక్కలు కోసి పెట్టుకున్నాం కదా, అవి కూడా వేసేసుకోండి. చూసారు కదా, అన్ని మీడియం సైజ్ ముక్కలుగా కట్ చేసుకున్నాను నేను. చెక్కుతో సహా వేసుకోండి, అప్పుడే టేస్ట్ బాగుంటుంది. సో ఇప్పుడు ఇవి కూడా ఒకసారి కలిపేసుకోండి. ఇప్పుడు కొంచెం కల్లుప్పు వేసుకోండి, అంటే క్రిస్టల్ సాల్ట్ ఉంటుంది కదా, రాళ్ళ ఉప్పు, అది కూడా కొంచెం వేసుకోండి. ఇలాగ దప్పలంలోకి ఏదైనా పులుసు కూరలోకి ఇలాగా రాళ్ళ ఉప్పే బాగుంటుంది. అలాగే 2 టేబుల్ స్పూన్లు కారం వేసుకోండి. వేసుకొని కలుపుకొని ఈ ఉప్పు కారం బాగా ముక్కలకి పట్టించండి ఒకసారి. ఇంక ఇందులో మసాలా ఏమీ అవసరం లేదు, ముందుగా మనం పొడి చేసుకున్నాం కదా, ఆ పొడి వేస్తే సరిపోతుంది. చూసారు కదా, ముక్కలన్నిటికీ బాగా ఉప్పు కారం అయితే పట్టేసింది. ఇప్పుడు కొంచెం అలా 2 నిమిషాలు ఉన్నాం కదా, ఇప్పుడు ఇందులో మనం చింతపండు పులుసు అయితే వేసుకోవాలి. ఈ కర్రీ చేసే ముందే మీరు ఒక పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండు నానబెట్టి పెట్టుకోండి. ఇప్పుడు ఆ చింతపండు గుజ్జుని ఇందులో వేసుకుందాం. సో చింతపండు గుజ్జు అంతా వేసేసుకొని కొంచెం వాటర్ కూడా, ఒక గ్లాస్ వాటర్ కూడా యాడ్ చేసుకోండి. ఒకసారి కలుపుకోండి. నేను ఇక్కడ ఒక గ్లాస్ వాటర్ యాడ్ చేస్తున్నాను, ఎందుకంటే దప్పలం కొంచెం పులుసుగా ఉంటుంది కాబట్టి అందుకు. ఇప్పుడు ఒకసారి కలిపేసుకొని మూత పెట్టేసి ఒక 8 నిమిషాలు మీడియం ఫ్లేమ్లో మగ్గించారంటే ఆ గుమ్మడికాయ ముక్కలన్నీ బాగా మగ్గిపోయి చాలా టేస్టీగా మన కర్రీ అయితే రెడీ అవుతుంది. చూసారు కదా, ఇలా మధ్యలో ఒకసారి నేను చెక్ చేసుకుంటున్నాను, చక్కగా ఉడుకుతూ ఉంది. 50% అయితే ఉడికిపోయింది, ఇంకా 50% ఉడకాలి. సో ఒకసారి కలబెట్టుకొని మళ్ళీ మూత పెట్టుకుంటున్నాను. మూత పెట్టేసి మళ్ళీ ఒక 5-6 నిమిషాల తర్వాత మళ్ళీ చూస్తున్నాను. చూసారు కదా, ఆయిల్ అంతా బయటికి సపరేట్ అయిపోయి కర్రీ దగ్గరికి వచ్చేసింది. చాలా బాగుంది, అసలు మూత దిగాలి, మంచి స్మెల్ అయితే వచ్చేసింది, చాలా బాగుంటుంది.
ఇప్పుడు ఏం చేస్తారంటే ఇంకొక ఈ ముందుగా మనం పొడి చేసి పెట్టినాం కదా, ఆ పొడి కూడా వేసేసి ఒక్కసారి కలుపుకొని ఒక 2 నిమిషాలు ఉంచారంటే ఆ పొడి అంతా ముక్కలకి పట్టి బాగా మనకి గ్రేవీ అనేది దగ్గరగా వచ్చి బాగుంటుందన్నమాట. కలిపిన ఒక 2 నిమిషాలు ఉంచుకోండి. చూసారు కదా, 2 నిమిషాలకి అంతా ఉడికిపోయి బాగుందనమాట. సో ఫైనల్గా కొత్తిమీర వేసుకుంటే మన గుమ్మడికాయ దప్పలం అనేది రెడీ అయిపోయింది. ఇది మన తెలుగింటి సాంప్రదాయం, ఎన్నో కాలం నుంచి వస్తుందన్నమాట. సో మీకు నచ్చిందా? మీకు నచ్చినట్టయితే ఖచ్చితంగా లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం కూడా అస్సలు మర్చిపోకండి. మరి ఇంత సాంప్రదాయాన్ని కంటే మీకు నచ్చితే మీ ఫ్రెండ్స్కి కూడా, మీ నైబర్స్కి కూడా షేర్ చేయండి. ఓకేనా? మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. అంటిల్ దెన్ టేక్ కేర్, బాయ్ బాయ్. మళ్ళీ ఇంకో విషయం ఏంటంటే ఈ కర్రీ అనేది గుమ్మడికాయ దప్పలం పక్క రోజు కూడా చాలా బాగుంటుంది. ఏం వేస్ట్ అవ్వదు, చాలా టేస్టీగా ఉంటుంది ఇంకా పక్క రోజుకి. సో ఖచ్చితంగా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో షేర్ చేసుకోవడం అస్సలు మర్చిపోకండి. ఓకేనా? బాయ్ బాయ్. హ్యావ్ ఏ గుడ్ డే.